ఏదైనా పరిస్థితుల వలన ఫామ్లో నీరు లేకపోతే కోళ్ళకు దానా అస్సలు వేయకండి. ఎండాకాలంలో కోళ్ళ నీటి వినియోగం చాలా ఎక్కువగా ఉంటుంది. దానా 1 కేజీ తింటే దానికి 3 రెట్ల నీటినైతే ఖచ్చితంగా తాగుతుంది. మనం నీరు లేనప్పుడు ఖచ్చితంగా దానా అయితే వేయకండి. ఆ ఫీడర్లన్నింటినీ కూడా లిఫ్ట్ చేయండి. ఒకవేళ మీరు దానా వేస్తే దానా తిన్న తర్వాత నీరు లేకపోవడం వల్ల మరణాల శాతం చాలా చాలా ఎక్కువగా నమోదవుతుంది. కాబట్టి ఎటువంటి పరిస్థితులు ఎదురైనా సరే దానా అయితే వేయకండి. నీరు ఉన్నప్పుడు మాత్రమే కోళ్ళకు దానా వేయండి.